모두 다 끝냈습니다. 고생하셨습니다. 야 다이너마이트 그리고 뭐냐 그리고 스테이지들이에요. 맞습니다. 함께 여기 스태프분들 다 제작진분들 다 고생 많으셨습니다. 댄서분들도 너무 고생하셨어요. 맞습니다. 되게 힘들어 보이시더라고요. 마음 아팠어요. 맞아요. 그 라이브 고전이 진짜 기대도 될 것 같아요. 동공 컨트롤까지 하시고. 진짜 지금 이 시기에 되게 위로가 될 수 있는 무대인 것 같아요. 맞습니다. 그렇죠. 근데 팬 여러분들도 되게 좋아해 주실 것 같고 저 슈가 형도 좋아할 것 같고요. 자기 나오니까. 슈가 자기 오랜만에 출연한 거잖아. 슈가도. 자, 여러분 신나게 연말을 마무리하러 가볼까요?